오늘은 도어 패널을 뜯어보았습니다. 그 이유는 이게 그 창문이 이렇게 프레임이 없으니까 이렇게 잡아주는 게 없거든요. 그래서 이 안에 있는 레일이 더 튼튼하게 돼 있어야 되는데 이거는 조금 더 흔들리는 좀 더 흔들리고 있어요. 그래서 이거를 이제 보았는데 오른쪽 문은 너무 많이 흔들려서 아까 그 잠시 뜯어서 봤는데 이게 그 레일 불량인 것 같아요. 이미 서비스 센터에서 2번을 가서 어필을 했는데 그 자기네들 스펙 안에 있기 때문에 더 이상 조치를 하지 않겠다라고 얘기를 하더라고요. 그래서 이제 왼쪽 창문도 조금 흔들리는 경향이 있어서 좀 뜯어봤는데 그래도 이거는 오른쪽보다 더 나은 것 같아요. 그리고 창문을 살짝 내려서 여기 구멍이 있는데 이 안에 볼트하고 그리고 이쪽에 이 볼트가 이 창문을 이렇게 브래킷으로 잡고 있습니다. 그래서 이거를 조금 더 조여줬고요. 그리고 이 플라스틱, 이 검은색 이 판넬이 레일하고 그리고 여기 윈도우 레귤레이터라고 이 모터 그거를 다 같이 이렇게 붙어 있는 구조인데 예전 차들을 보면 정말 안이 복잡하게 돼 있는데 요즘 차는 원래 이렇게 디자인하는지 모르겠지만 굉장히 디자인이 좋은 것 같아요. 그래서 이 볼트만 이렇게 다 풀러주면 이게 통째로 다 빠질 수 있는 그런 구조로 되어 있는 걸 볼 수 있습니다. 네, 물론 이거를 뜯기 위해서는 이 윈도우를 먼저 분리를 해야 되는데 저는 분리해서 이 레일이 왜 흔들리는지 왜 약하게 돼 있는지 그거를 보려고 하니까 너무 일이 커질 것 같아서 그리고 이쪽 창문은 괜찮아서 그만 여기까지만 하기로 했고요. 그리고 이게 보면 이 창문이 사실 흔들리는 거는 이 창문이 닫히면 이 바디에 있는 이 웨더 실링하고 이 창문이 서로 밀기 때문에 이게 창문에서는 그다지 소음이 발생하지 않는데 소음이 발생하는 걸 보니까 이렇게 두드려 보면 이 여기 와이어들이 있는데 이 와이어가 이 플라스틱하고 이렇게 부딪히면서 소리가 나는 그런 현상을 발견을 했어요. 그래서 집에 있는 여기 스폰지 테이프로 이 플라스틱 커버하고 이 와이어가 닿는 부분에 좀 테이핑을 이렇게 해 줬습니다. 여기다 했고요. 그리고 여기 이제 윈도우 레귤레이터 붙어 있는 이 볼트도 조금씩 더 조여졌고 그리고 이 전체 플라스틱을 조여주고 있는 이 볼트들도 전부 다 조금씩 다 조여졌습니다. 이게 물론 플라스틱이라서 너무 세게 조이면 안 되고 좀 적당하게 조여졌고 아마 공장에서는 이 정도면 됐다 싶어서 아마 그 정도의 토크로만 조였을 가능성이 있습니다. 그리고 이게 이제 모터인데 이 모터와 이 플라스틱 사이에 조금 이렇게 고무 재질로 된 패킹을 하나 집어넣을 예정입니다. 오른쪽 창문을 뜯었을 때 오른쪽은 이게 정말 많이 흔들리거든요. 근데 보니까 이 안에 있는 레일이 조금 느슨하게 그렇게 조립이 되어 있어서 그럴 수 있고 아마 그렇지 않다면 그 제조 과정에서 불량으로 좀 됐을 가능성이 있는데 일단 방금 제가 설명드린 대로 작업을 했고 창문을 이제 문을 닫고 이렇게 옆에를 쳤을 때 찌륵찌륵 소리가 나지 않아서 그냥 그 정도 되면 뭐 타고 다닐 때 잡음이 들리지 않기 때문에 문제 없을 것으로 그렇게 생각을 했고 이제 오른쪽으로 가서 아까 제가 설명드린 부분을 잠시 보도록 하겠습니다. 이게 이제 이 창문이 생각보다 많이 흔들려요. 그래서 제가 다른 테슬라 모델 Y가 하나 있는데 그거는 이게 타이트하거든요. 근데 이 차는 캘리포니아에 있는 프레몬트 공장에서 만든 차고 다른
모델 Y는 텍사스 오스틴에서 만든 차인데 아무 이뭐 부품 공급을 어디서 하는지 모르겠지만 양쪽이 좀 이렇게 느슨한 걸로 봐서 이 그 레일을 만드는 공장이 다르지 않나? 뭐 공장이 다르기는 어렵겠죠. 왜냐하면 비용이 증가하니까. 근데 그것보다는 아마 제품에 그런 하자가 있지 않나. 그래서 지금은 이렇게 많이 이렇게 흔들리는데 이렇게 하면 소리가 좀 나죠. 여기 이제 윈도우가 흔들리고 그런데 차 안에 이렇게 들어가서 닫고 나서 이렇게 하면 전혀 찌르륵 거리는 소리가 들리지 않습니다. 이 정도면 뭐 제가 혼자 운전하고 다닐 때 그리고 저희 집에서 제 귀가 제일로 예민한데 이 정도면은 뭐 양호해서 더 이상 이걸로 속 썩이지 않고 그냥 탈 예정입니다. 그리고 이제 여기 이거 패널을 뜯을 때는 이 안에 여기 뭐 유튜브에 찾아보면 많이 나오는데 이 안에 이제 별 모양의 그 볼트가 하나 있고 그리고 여기 밑에 여기도 별 모양의 볼트가 하나 있습니다. 이 두 개를 풀고 그리고 이 사이에 이렇게 이 패널을 분리하는 좀 납작한 툴이 있는데 그 툴을 집어넣어서 정말 부서질 것 같이 근데 이 조금만 넣어서 하게 되면 이 부분만 휘기 때문에 이걸 조금만 집어넣으면 안 되고 좀 많이 그래도 한 5cm, 한 3cm에서 5cm 정도는 넣어서 이렇게 제껴주면 빠집니다. 자주 빼면 나중에 그게 느슨해져서 소리가 나니까 자주 빼는 것보다는 꼭 필요할 때 그때 한번 빼면 되겠고요. 그리고 그거를 이제 뺀 다음에는 위에가 이렇게 기역자로 걸게 되어 있으니까 이 부분을 또 보셔야 됩니다. 다른 쪽에 가서 그 보충 설명을 하면 이제 이게 이렇게 되어 있고요. 이게 패널인데 이게 그 핀으로 되어 있고요. 이게 그 차 안에 있는 게 들어가게 되어 있고 이거는 하얀색 있는데 원래 이거는 그 문에 붙어 있어야 되는 거고 이거가 이 하얀색 안으로 이렇게 들어가게 되어 있는데 간혹 빼다 보면 이 통째로 빠지는 경우가 있어요. 근데 문제는 아니고 이렇게 빠지는 경우가 있으니까 조심하셔야 되고 간혹 너무 이게 꽉 끼어 있을 때 빼게 되면 이게 부러진다든지 여기가 부러질 수가 있어요. 그래서 복불복이죠. 부러지면 어쩔 수 없고 그리고 이제 이게 안에 좀 소음을 좀 잡으려고 이런 부지포 같은 걸로 이제 덮어놨고 그리고 이 윗부분 이게 이제 윗부분인데 이 윗부분 안에 살짝 이 창문 밑에 걸치게 이렇게 되어 있어요. 이 부분이 그 창문 밑에 보면은 다시 또 이렇게 고무로 이렇게 되어 있는데 이 사이로 이렇게 들어가게 되어 있습니다. 그래서 붙일 때는 이 윗부분을 이 사이에 먼저 걸친 다음에 걸치면 이게 양쪽이 딱 맞거든요. 여기 왼쪽하고 오른쪽이 딱 맞는데 거기를 먼저 걸치고 위에서 이렇게 눌러준 다음에 이 핀들이 여기에 있는 이 구멍에 정렬이 되어 있는지 먼저 이 사이드에서 이렇게 확인을 하신 다음에 여기서 이렇게 톡 치면서 눌러주면 이게 들어가게 되어 있습니다. 톡톡톡 들어가니까 반드시 정렬이 잘 되어 있는지 먼저 확인하셔야 돼요. 그렇지 않으면 이 핀이 부러지면 이걸 또 다시 사서 끼워야 되긴 그런 난감한 상황이 발생하니까 그거는 좀 잘 확인해서 하시면 되겠습니다. 지금 보니까 저쪽에서 제가 이 볼트를 조였는지 좀 기억이 안 나네요. 제가 조여보긴 했는데 조금 더 힘을 줘서 조여볼 걸 그랬나봐요. 어쨌든 이렇게 패널 뜯는 거를 한번 보여드렸고 가급적이면 이거는 뜯지 않는 것이 좋은 것 같아요. 왜냐하면 이 뒤에 이제 이 텐션을 유지하기 위해서 케이블로 이 양쪽 부분을 올렸다 내렸다 하는데 잘못 부르게 되면 그 케이블이 엉망이 되는 경우가 생긴다고 그렇게 유튜브를 보니까 얘기하더라고요. 네, 이렇게 되어 있습니다. 그리고 이거는 이제 2010 그 뒷부분 차 뒷문을 수동으로 개폐할 수 있는
그런 이제 그 케이블이고요. 저거를 이제 잡아당기면 수동으로 문을 열 수가 있습니다. 여기까지 하겠습니다.